హాయ్ కుర్రోళ్ళు, ఈరోజైతే మనం ఒక సర్వీసింగ్ పర్పస్ ఒక కస్టమర్ దగ్గరకు వచ్చాము. వచ్చి చూస్తేనేమో బాగా బిగించిన కుర్రోళ్ళు అవ్వలేదని మామూలు బిగిస్తారైతే ఈ 5 అయితే ఏమో సింగిల్ స్పానర్ తీసి పైకి లేపేసినట్టున్నారు. మొత్తం వాల్ బెడ్ అయిపోయింది. 1 మీటర్ పైప్ అడ్జస్ట్ చేస్తారు మొత్తాన్ని. కస్టమర్ దగ్గర బోల్డ్ పైప్ ఉంది, కొంచెం అటింగ్ వేసుకోవచ్చు కదా. లేదే, మనకి అన్నీ దడదడలు అయిపోవాలి కదా ఇన్స్టాలేషన్. అందుకే 2 పైపులు ఇలా కలిపారు. ఒకటి తాగలేదు, ఏం లేదు, అలా చుట్టేసి వదిలేశారు అంతే. సార్ అయిపోయింది సార్ ఇన్స్టాలేషన్. జంప్ అయిపోయారు. 5 మీటర్ల పైప్ ఉంది, కొంచెం అటుపక్క వేసుకుంటే కాదు మొత్తం ఇదంతా కంజెస్టెడ్ ఏరియా. హెయిర్ అంతా ఇక్కడ అయిపోయి కంప్లీట్ ట్రిప్ అయిపోతుంది హాట్ ఎయిర్ వల్ల. ఇక్కడనే ఫ్లోర్ రేట్ అయిపోయి కొంచెం ఆ చివరికి వేసుకోవచ్చు కదా. పైప్ ఉంది, ఫ్లేరింగ్ చేసి ఉంటుంది కదా పైప్కి. కొంచెం అటుపక్క మీకు ప్రాజెక్ట్ చూపిస్తాను చూడండి. కొంచెం అటుపక్క వేసుకుని ఉంటే హెయిర్ కొంచెం ఫ్రీగానే ఉంది కదా. కంజెస్టెడ్ ఏరియాలో ట్రిప్ అయిపోతుంది. ఇప్పుడు స్థలం తీరుతుంది కదా, తక్కువ డబ్బులు చేయించుకుంటే ఎరగా ఉంటుంది. దళదళ మామూలు ఉంటుంది ఇంకా. సరే, బాయ్ ఆల్.